就算佢錯，𠊎毋會睬佢，𠊎毋會佮佢講錯。𠊎毋會佮你兜用心無樣無跡个人講錯。這个乜，佢乜摎𠊎像有使用講話落个風車力，用叮啊叮叮啊叮叮啊叮，食酒用叮叮吱吱个，吂掉若咪吱上天咯。𠊎聽，毋識个人講，欲用摎个風車力樣呢，用叮哩叮哩摎个風扇樣呢，摎个家聲樣呢。該你講若咪吱樣吼。啊，用應該腳皮來囉嗦你个蛋啊。啊，腳皮分人拿索拿狗了哇！你根本應該兩半條分人拿索，你不離空了，你掉人命到。𠊎無話𠊎有幾咬啊，咬了分咬，咬了分咬。𠊎無屋下裡穿食酒，有輔助我幫，有祖孫我幫。有雞腳我幫，有雞肉我幫，豬肉都有幫，哎，隔日都掉若尾，人講都掉若尾背。你也鬆口真人，怕佢講啊，你吂掉死若尾啊！你也鬆毋敢分人家工錢一日250啊？哎，攏真敢啊咧！你毋做，你太過無感情啊！你乜一口錢啊！你做生理做啊做啊！你乜店員買麼？你也做店員買麼？𠊎共你買手機啊！你係毋係幫白攏錢哦哈？你毋係幫白攏錢啊？你店員買麼啊？𠊎一世賺東西可以買一店啊？大爛水果，你店員買麼啊？𠊎問你，你店員買麼啊？你開價幾多啊？你用个格蘭當店買你都噴噴發發个，買你都，該枕頭啊，就用个布水去做个啊。被筒啊，就巴冷邦被筒用个格蘭去炒香个啊。最多一店啊，最多𠊎第一店啊，最多3年好無啊？你乜順手咯，你乜5米了，你乜？𠊎佮你搞笑兄，𠊎佮你搞笑，無那邊老師。人凶得咩？恁真人乜食，恁矮人乜食，恁幼人乜食。Jadi無那邊老師。你知道你講得，你鬧𠊎，你來通知𠊎呀，𠊎搞掉你面多啊！𠊎買電腦啊！莫看細人啊，你莫看細人啊，爽。你莫弄該幫白阿龍哦，該幫白阿龍係做麼个咯？幫白阿龍做麼个？幫白阿龍咧，FB裡講價毋講價樣啊？來。電子鼓。𠊎無殺過五指頭，人來噴走啊！過五指頭，𠊎無殺人个噴走啊！這個無口齒人啊！胭脂龍河水母了。你係你阿爸啊？你阿爸養水母啊？𠊎爸都還養水母啊？Masa敢講𠊎？閻羅王過來𠊎人啊，太上老君過來𠊎人啊，你敢講𠊎水母？你太認真啊！你Punjab都還食東西人啊？你每日都殺Punjab个公司咯。Punjab个都還有雞腳好食啊，還有腐竹好食啊，還有竹筍好食啊。因為你都說，你包Indomie一隻做生理个煮个人啊。你有本事講𠊎？你有本事講𠊎問你啊？你包Indomie一隻做生理个煮个人啊？𠊎本事力啊，emangnya𠊎會犯總統咩？𠊎會melanggar這個etika ataupun melanggar這個UUD咩？該Prabowo正𠊎對佢啊，毋對你，Prabowo正𠊎對佢啊。該Prabowo正𠊎對佢，毋係講對你。你毋係dalam arti一個pemberontakan嘛？Ini bukan dalam suatu arti. Saya melawan pemerintahan itu bukan dalam arti suatu pemberontakan. Tetapi di balik itu, saya melihat dari kinerja apa yang dijalankan untuk sebagian dari masyarakat itu tidak logik untuk diri saya. Adanya sebagian orang itu mengambil kesempatan untuk mencari keuntungan, dijadikan suatu sarana bisnis, memperkaya dirinya sendiri. 𠊎 kritik了pemerintah吧，每日恁幾千恁樣啊。該Prabowo正𠊎 kritik，毋係講你兜該一部分个死唐人，毋係講你兜該一部分个死唐人。該Basuki Tjahayapunama正𠊎 kritik佢啊。該Dedi Mulyadi正𠊎 kritik佢啊，𠊎像你兜樣形吊若尾吊若尾該一部分个死唐人無？你該叫恁發球你个啦。硬轉，硬轉。𠊎轉恁久啊，tapi靚都無下。𠊎半路食酒，食酒，食酒，𠊎拍那麼。一頓過一頓啊。不過阿龍先生，日本人家不知，你不知个。日本人家配合水配死你啊，苦死你啊，有口水不苦死你啊，有脾氣可以買你啊。Supardi。Fago。毋係講得个Supardi Fago，該閻羅王你得佢來，應該都很袂驚啊。你得閻羅王來，一樣都很袂驚啊。最近無个全部都人啊。該全部都人啊，你帶出來个全部人啊。你帶來个吂講過吂生人，吂講過佢生人个人啊。生人个人會像𠊎樣起來啊？聽真來，你乜知？生人个人像𠊎樣起來啊，曉學當酒，曉學當煙。有hasil無hasil，毋知个啊，曉學當來先啊，該像𠊎樣生人个人嘛。你毋敢去吧，老學當煙，你生人無？你敢毋生人，你吂生人是啊？講過你學當吂有人分你無？敢無人分你？𠊎驚買了，𠊎驚買。像𠊎樣，麼事啊？𠊎驚買。無樣爛忒，無講樣爛忒，樣爛忒，得樣𠊎驚買。你頭那吂爆手，你順心咯。細豬仔啊！𠊎像𠊎樣係能係，正係一隻生人个人啊，曉食酒，曉去學當酒，曉去學當煙啊，曉搖生的，該个愛傍酒啊，像𠊎樣个人嘛。無得叫佢曉食酒，萬一你吂曉問你，萬一一隻dunia个人啊。恁像老雞嫲咯，因為有手生得个白白臊啊，恁像老雞嫲，有手尾手尾生得白白臊。到表演咩多啊？你佢無笑，你頭那爆笑無呢？啊，你笑啊，你佢無笑个人呢，你頭那爆笑啊？你明哦？這个有類人用技術咯，還係像有啥用食了東西用來出腳步嘛？挑戰人啊，挑戰人啊，食了東西用出腳步出嘴了啊，該挑戰人啊。該有類人技術蠻緊咯，啊，挑戰人食了東西用來出腳步出嘴啊，該就挑戰人。Beda nah, bro. 有類人佮挑戰人beda啦。該有類人食東西用，有一滴个嘴唇黏到佢就用技術出來，用出來。該挑戰人佢來出腳步，用个出腳步出嘴啊。失禮就講真之外，suka-suka來啦。你眼看，berarti你朋友个看，你朋友个電子人。你看來無幾擺，你無就可以拍可以啊。你拍可以啊，你無看來你，你來个你幾擺，𠊎基本你350條，就也無知。𠊎基本你350條用啊。你𠊎有鐳了啊，𠊎有鐳了啊。𠊎有鐳了啦。你係𠊎大哥，大哥，𠊎做大哥。𠊎大哥啊。𠊎大哥啦。無大哥，大哥係袂承認，大哥啊。大哥个人食个腳，就無麼个啥个頭。大哥曉殺雞腳了，berarti佢曉去蹶啊。係啊，殺雞頭佢變隻雞腦啊。這个嘴个，該嘴啊，嘴啊，嘴啊。你嘴啊，嘴嘛。